한글자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 이 마을이 진소 마을입니다. 진소 마을 이렇게 가면 산쪽으로 물이 고여있어요. 이 마을이 진소 마을이라고 합니다. 이 마을이 진소 마을이라고 합니다. 그런데 새 거 같은데? 11년이에요. 설렙되기도 어떻소? 11년 됐어. 그리고 땅은 이건 몇 평이고? 내 친구 건 몇 평이고? 이건 두 필지고 저희는 한 필지고. 한 필지가 몇 평이죠? 한 필지가 한 160 몇 평인데요. 음 고급집에서 안 세워지잖아요. 우리 지진양, 얘네네 얘네빵 하자고 있습니다. 지진이 왔다. 진짜 문이 빨리 내려와. 아, 이리 안해! 아멘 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 노래 제목이 아버지죠 아멘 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 인생이랄 것도 없네 세월이 없다 시간이란 언제나 말 없는 바람이 없다 잠결에 떠나시던 흐릿한 새벽 발자국 꿈결마다 찾아나서 헤매는 내 한평생 난 풍에 실려 보내 젖은 그 그리움 꿈역바람 따라온 내 말은 단식 내 말은 단식? 어디에도 들리지 않는 내 목소리 아무래도 보이지 않는 내 아버지 밤에 여기 도둑만들어오거나 그러진 않아요? 아 CCTV 다 있나? 하루하루 그리움 따라갈수록 을지로의 소금동을 발걸음과 막차 막차 내 새끼 출발하는 차도당 아무래도 보이지 않는 내 아버지 아무래도 보이지 않는 내 아버지 욕심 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 아멘